환절기만 되면 목이 따갑고 기침이 잦아지지 않나요? 가을 환절기엔 면역력이 뚝 떨어지면서 폐기관지가 약해져 감기, 천식 같은 호흡기 질환이 잘 생깁니다. 빼기관지 진정 그리고 기침 완화. 도라지 사포닌이 가래염증 줄여줘요. 은행호흡기 면역력 강화. 대추 기력 회복 그리고 면역력 보충. 생강채온 올려서 감기 예방. 약보다 강력한 가을 보약은 바로 이런 제철 음식들이에요. 환절기 면역, 약 말고 음식으로 챙기세요. 좋아요, 구독하고 기다려주세요.